침묵으로 왕위를 거부한 아이, 템바라 왕자 이야기. 옛날 옛적 바라나시 왕국에는 정의롭고 지혜로운 왕이 살고 있었습니다. 그는 후계자를 오래 기다리다 마침내 귀한 아들을 얻게 되었고 왕자는 템바라라 이름 붙여졌습니다. 그러나 왕자의 탄생에는 한 가지 불안한 징조가 따랐습니다. 태어날 무렵 하늘에서 천둥이 치고 바람이 거세게 불었으며 성 안에는 알 수 없는 짐승들의 울음소리가 퍼졌습니다. 점쟁이는 말했습니다. 이 아이는 전생에 죄 많은 왕이었습니다. 다시 왕이 된다면 또다시 죄를 짓게 될 것입니다. 왕과 왕비는 걱정했지만 그 말을 깊이 새기지 않았습니다. 하지만 놀라운 일이 벌어졌습니다. 왕자가 2살이 될 때까지 단 한마디도 말을 하지 않았던 것입니다. 걷지도 웃지도 손짓도 하지 않았습니다. 그저 멍하니 허공을 바라볼 뿐이었습니다. 궁전 안에는 수군거림이 퍼졌고 왕은 마음이 무거웠습니다. 우리 아이가 평생 이렇게 산다면 왕위를 잇는 건 불가능할지도 몰라. 그러던 어느 날 왕은 결정을 내립니다. 템바라를 몰래 숲으로 데려가 죽이라는 명령을 내린 것이었습니다. 명을 받은 마차부는 슬픔을 안고 왕자를 마차에 태우고 떠났습니다. 하지만 마차부가 템바라를 죽이기 위해 땅을 파려는 순간 놀라운 일이 일어납니다. 말없던 왕자가 마침내 입을 열었습니다. 아저씨, 땅을 파지 마세요. 저는 모든 것을 알고 있습니다. 마차부는 깜짝 놀라 왕자의 말에 귀를 기울였습니다. 전생에 나는 왕이었습니다. 칼을 들고 전쟁을 벌였고 죄 없는 이들을 벌하며 수많은 악업을 지었습니다. 그 죄로 인해 지금 이렇게 태어난 것이지요. 이번 생에는 왕이 되지 않겠다고 맹세했습니다. 그래서 일부러 말도 걸음도 멈췄던 것입니다. 마차부는 감동에 젖은 채 왕자에게 물었습니다. 그렇다면 이제 어떻게 하시겠습니까? 템바라 왕자는 말했습니다. 숲에 남아 수도자의 삶을 살겠습니다. 탐욕과 분노, 어리석음을 끊고 해탈을 향해 나아가겠습니다. 템바라 왕자의 결심은 단호했습니다. 왕이 되는 순간 사람을 다스리기 위해 다시 분노하고 벌을 내리게 됩니다. 나는 이제 더 이상 누구에게도 고통을 주고 싶지 않습니다. 마차부는 마음이 찢어졌습니다. 왕자의 깨달음 앞에서 감히 말릴 수 없었습니다. 어린 나이에 어찌 그리도 깊은 생각을 하느냐? 그는 왕자에게 절을 올리고 숲속에 작은 움막을 지어주었습니다. 템바라는 그곳에서 혼자 수행을 시작했습니다. 배가 고플 땐 나뭇잎으로 허기를 채우고 비가 내리면 그저 조용히 앉아 명상에 들었습니다. 밤엔 짐승들의 울음소리가 가득했지만 왕자는 두려워하지 않았습니다. 이 몸은 언젠가 흙으로 돌아갈 것. 그러니 이 두려움조차도 지나가는 바람일 뿐이다. 하루, 이틀, 시간이 흘러 1년이 지났습니다. 왕과 왕비는 날마다 마음이 허전했습니다. 어디서든 잘 살아있기를, 부디 평안하길. 하지만 템바라는 궁궐의 안락함보다 숲의 고요함 속에서 더 큰 진리를 찾아가고 있었습니다. 어느 날 지나가던 한 수도승이 그를 발견하고 물었습니다. 어찌 어린아이가 홀로 숲에서 명상하고 있느냐? 템바라는 웃으며 대답했습니다. 삶은 짧고 욕망은 끝이 없기에 나는 고요함 속에서 참된 길을 찾고 있습니다. 그 말을 들은 수도승은 감동하며 말합니다. 그대는 어린아이의 몸을 가졌지만 그 지혜는 노승보다도 깊구나. 수도승은 템바라의 이야기를 바라나시 왕에게 전했습니다. 왕은 충격과 기쁨 속에서 숲으로 달려갔습니다. 그리고 마침내 왕은 눈앞에서 수행하는 아들을 보며 눈물을 흘렸습니다. 내 아들아, 네가 이토록 지혜로운 줄 몰랐다. 내가 끝없이 바라던 건 너의 행복이었는데 정작 그 길은 내가 아닌 네가 스스로 찾아간 것이구나.
템바라는 아버지에게 조용히 말했습니다. 왕이여, 아버지여, 모든 존재는 자기업의 길을 걷습니다. 아무리 사랑하는 자라도 그 길을 대신 걸어줄 수는 없습니다. 왕은 더는 아무 말도 하지 못하고 그 자리에서 조용히 합장을 했습니다. 템바라 왕자는 어린 나이에 이미 마음을 다스리는 법을 알고 있었습니다. 그가 숲속에서 수행하며 가장 먼저 마주한 것은 바로 자신의 내면 깊은 곳에 자리한 두려움과 외로움이었습니다. 이 깊은 숲속엔 나를 지켜줄 이도, 나를 칭찬할 이도 없다. 이제 나는 나 자신을 똑바로 바라보아야 한다. 처음엔 배고픔도 외로움도 그를 괴롭혔습니다. 밤이면 어김없이 찾아오는 불안, 낮이면 느껴지는 허기와 무력감. 하지만 그때마다 템바라는 마음속으로 부처님께 배운 가르침을 떠올렸습니다. 모든 고통은 마음에서 비롯된다. 마음을 다스리는 자만이 참된 평화를 얻는다. 그는 자신의 생각을 따라가지 않았습니다. 슬픈 생각이 들면 그저 슬픔이 지나간다고 알아차렸고, 두려움이 올라오면 두려움도 인연 따라 일어나는 것이라 관찰했습니다. 이러한 삶은 어린 소년을 진정한 수도자로 만들어 주었습니다. 욕망이 끊어지니 몸은 가벼웠고 집착을 놓으니 마음은 더욱 평화로웠습니다. 소문은 퍼져나갔고 수많은 이들이 템바라 왕자의 수행을 보러 숲을 찾았습니다. 누군가는 재물을 주고 누군가는 제자로 받아달라고 간청했습니다. 하지만 템바라는 아무것도 받지 않았습니다. 오직 한마디만 남겼습니다. 이 길은 누구에게나 열려 있으나 자신의 발로 걷지 않으면 결코 도달할 수 없습니다. 그리고 어느 날 바라나시 왕은 공식적으로 아들을 계승자로 삼지 않겠다고 선언했습니다. 그는 세속의 왕이 아닌 진리의 길을 따르는 수행자이니라. 그 선언은 백성들에게 큰 감동을 주었고 템바라는 진리의 왕이라 불리며 존경받게 되었습니다. 그는 이후에도 오랫동안 숲속에서 수행하며 수많은 사람들에게 법을 설해 주었습니다. 그 아이는 더 이상 왕자가 아니었습니다. 진리의 불을 밝히는 스승이 된 것이었습니다. 템바라 왕자의 이야기는 단지 한 소년의 수행담이 아닙니다. 그 안에는 우리가 삶에서 마주하는 깊은 질문들에 대한 해답이 담겨 있습니다. 왜 내 마음은 늘 흔들리는가? 어떻게 해야 진정한 평화를 찾을 수 있을까? 사랑하는 이를 위해 어디까지 책임져야 할까? 템바라가 보여준 삶의 방식은 분명했습니다. 모든 답은 자기 마음을 다스리는 데서 시작된다는 것. 어린 나이에 권력과 부를 모두 내려놓고 자신의 삶을 스스로 책임지며 욕망과 집착에서 벗어난 길을 걸었던 템바라 왕자. 그의 모습은 불교가 말하는 가장 근본적인 진리, 즉 자기 안에서 일어나는 모든 고통은 자기 안에서 벗어날 수 있다는 가르침을 그대로 드러냅니다. 부처님께서도 이렇게 말씀하셨습니다. 자신을 이기지 못하면 누구도 대신해 줄 수 없다. 스스로 정진하는 자만이 자신을 구할 수 있다. 템바라 왕자의 이야기는 우리에게 이렇게 말해줍니다. 누구도 타인의 삶을 대신 살아줄 수 없고 누구도 타인의 업을 대신 짊어질 수 없다. 사랑하는 자식이든 부모든 배우자든 그가 진정 성장하길 바란다면 우리는 그를 놓아주는 연습을 해야 합니다. 놓는다는 건 외면하는 것이 아니라 신뢰하는 것입니다. 너는 내 삶을 살 수 있다. 나는 너를 믿는다. 그 믿음 안에서 우리는 비로소 진짜 사랑을 실천하게 됩니다. 먼 옛날 바라나시 근처 깊은 숲속, 그곳엔 온갖 짐승과 새들이 어우러져 살아가는 거대한 숲이 있었습니다. 그 숲 한가운데 인간보다도 더 지혜롭다는 두 마리의 사슴왕이 살고 있었지요. 한 사슴은 황금빛 털을 지녔고 또 한 사슴은 은빛 같은 회색 털을 가졌습니다. 이들은 각자 수백 마리의 사슴 무리를 거느리고 있었습니다. 황금빛 사슴의 이름은 니다 사슴왕.
그는 성품이 온화하고 지혜로웠으며 모든 생명을 아끼는 마음을 가진 지도자였습니다. 하지만 이 숲 가까이에 사냥을 즐기던 바라나시의 왕이 살고 있었지요. 왕은 궁중에 사슴고기를 즐겨 먹었고 매일같이 군사와 사냥개들을 데리고 숲을 휘저었습니다. 많은 사슴들이 죽어나갔고 심지어 어린 새끼 사슴까지도 무자비하게 희생되었지요. 니다 사슴왕은 생각했습니다. 이대로는 우리 무리 모두가 멸망할 것이다. 오히려 왕에게 직접 말해보는 것이 낫겠다. 그는 용감하게 인간 세상으로 나아갔습니다. 사슴의 모습으로 궁궐에 당도한 그는 놀란 병사들의 포위 속에서도 차분히 말했습니다. 위대한 왕이시여, 제 말을 잠시 들어주시겠습니까? 왕은 처음엔 당황했지만 말하는 사슴을 보고 흥미로워하며 물었습니다. 네가 사슴이냐? 어찌 말하는 것이냐? 니다 사슴왕은 고개를 숙이며 말했습니다. 우리 사슴무리가 당신의 사냥으로 멸망 직전입니다. 피할 곳도 없고 희망도 없습니다. 대신 매일 사슴 한 마리를 바치겠습니다. 그러니 무차별한 사냥만은 멈춰 주십시오. 왕은 그의 용기와 지혜에 감동했습니다. 그리고 제안을 받아들였지요. 좋다. 매일 한 마리를 받되 약속을 어기지 말거라. 그날부터 사슴들은 하루에 한 마리씩 번갈아가며 스스로 왕궁에 나아가 생명을 내놓았습니다. 니다 사슴왕과 또 다른 은빛 사슴왕, 둘은 공정하게 무리를 나누고 규칙대로 순번을 정해 희생을 감수했습니다. 하지만 이 평화도 오래가지 않았습니다. 어느 날 희생 제물로 뽑힌 사슴은 이다 사슴왕의 무리에 속한 한 어미 사슴이었습니다. 그녀는 눈물을 흘리며 말했습니다. 부디 오늘만 순서를 밀어주시겠습니까? 제게는 갓 태어난 새끼가 있습니다. 제 아이는 아직 젖도 떼지 못했습니다. 사슴왕은 어미 사슴의 떨리는 목소리를 듣고 잠시 말없이 하늘을 올려다보았습니다. 숲을 감싸는 햇살은 평화로웠지만 그 평화는 누군가의 희생 위에 놓인 것이었지요. 이다 사슴왕은 규칙을 어길 수 없다고 말했지만 니다 사슴왕은 조용히 고개를 저었습니다. 이 생명을 대신하겠습니다. 오늘은 내가 왕궁으로 가겠습니다. 순간 무리 전체가 술렁였습니다. 그는 지도자였고 모두의 중심이었지요. 하지만 그는 말했습니다. 어미가 아이를 두고 죽는 것은 세상에서 가장 큰 고통입니다. 내가 대신 그 길을 가겠습니다. 그는 묵묵히 숲을 떠났습니다. 그 발걸음엔 두려움이 없었습니다. 오직 자비만이 그의 등을 밀고 있었지요. 왕궁에 도착한 사슴왕을 본 바라나시의 왕은 놀라 물었습니다. 무슨 일이냐? 너는 재물이 아닐 텐데. 니다 사슴왕은 조용히 상황을 설명했습니다. 어미 사슴의 간청, 새끼의 생명, 그리고 자신이 대신 온 이유까지. 왕은 침묵했습니다. 그리고 그 침묵 끝에 천천히 자리에서 일어났습니다. 너는 짐승이 아니다. 너는 인간보다 더 자비롭고 고결하다. 왕은 칼을 내려놓으며 선언했습니다. 이제부터 사슴을 죽이지 않겠다. 너와 내 무리는 안전하다. 아니, 이 숲 전체의 모든 생명은 내 보호 아래에 있을 것이다. 니다 사슴왕은 조용히 고개를 숙였습니다. 그날 이후 숲에는 다시 평화가 깃들었습니다. 사냥은 멈추었고 왕은 더는 고기를 탐하지 않았습니다. 그는 생명의 소중함을 배운 것이지요. 바라나시의 왕이 사냥을 멈춘다는 선언은 왕궁을 넘어온 나라에 퍼졌습니다. 왕께서 짐승 한 마리에게 무릎을 꿇었다. 사슴에게 배웠다고 하셨대. 이제부터는 숲을 지켜야 한대. 사람들은 놀라고 의심하고 때로는 조롱했습니다. 하지만 왕은 변하지 않았습니다. 그는 궁궐 안의 사냥 화살들을 없애고 숲 근처에 금렵구역을 세웠습니다. 모든 백성에게 말했습니다. 이 땅은 단지 사람만의 것이 아니다. 우리가 함께 숨쉬는 모든 생명이
이 땅의 주인이다. 왕의 변화는 점차 백성들의 마음에도 번졌습니다. 농부는 밭두렁의 뱀을 보고도 놀라지 않았고, 아이들은 나무 아래의 새둥지를 건드리지 않았습니다. 심지어 왕궁의 요리사도 고기를 끊고 채식을 배우기 시작했습니다. 왕은 자주 숲을 찾았습니다. 니다 사슴왕과 마주 앉아 침묵 속에서 대화를 나눴습니다. 말은 없었지만 서로의 눈빛만으로도 충분했습니다. 이 모든 것이 내 자비에서 시작되었도다. 왕은 그렇게 말하며 사슴에게 허리 숙여 절했습니다. 이다 사슴왕은 눈을 감고 고개를 끄덕였습니다. 그날의 침묵은 그 어떤 법보다 깊은 약속이었습니다. 이제 바라나시는 단지 부유한 나라가 아닌 자비가 살아 숨쉬는 나라가 되었습니다. 그리고 숲속 사슴의 이야기. 그 한 마리 사슴이 보여준 자비의 길은 오래도록 사람들 사이에 전해졌습니다. 세월이 흘러 바라나시에는 하나의 전설이 남았습니다. 아이들은 어른에게 물었습니다. 정말 사슴이 왕을 가르쳤나요? 어른들은 미소를 지으며 고개를 끄덕였습니다. 그래, 한 마리 사슴이 수천 사람을 바꿨단다. 그 이야기는 사냥꾼에게 전해졌고 장사꾼과 농부, 승려에게 전해졌습니다. 그리고는 노래가 되고 시가 되고 절에서 외우는 경전처럼 퍼졌습니다. 사람들은 그것을 니다 사슴의 자비라 불렀습니다. 왕은 늙어가면서도 그 숲을 지켰습니다. 그의 후계자에게도 말했습니다. 이 숲을 파괴하면 나라의 복이 사라질 것이다. 이 숲에는 하늘보다 넓은 자비가 숨쉬고 있다. 사람들은 사슴왕이 자취를 감추었을 때 그가 보살이었다고 믿었습니다. 세상을 위하여 고통을 감내하고 자비를 실천한 존재. 바로 훗날의 부처님, 그의 전생이라고 전해졌습니다. 부처님은 한 제자의 질문에 이렇게 말씀하셨습니다. 예전에 나는 사슴으로 태어났고 목숨을 구하려던 이의 두려움 앞에서 자비를 택하였다. 제자들은 고개를 숙였습니다. 그 자비가 지금 우리를 이 자리로 이끌었구나. 부처님께서는 이 이야기를 들려주신 후 조용히 말씀하셨습니다. 몸이 사라져도 자비는 남는다. 그것은 향기처럼, 물결처럼 다른 이의 삶을 변화시킨다. 한 제자가 물었습니다. 스승이시여, 저희는 짐승이 아닙니다. 하지만 마음이 점점 메말라갑니다. 우리는 어떻게 자비를 지켜야 합니까? 부처님은 숲을 바라보시며 말씀하셨습니다. 자비는 목숨을 구하는 일이기도 하지만 때론 말을 아끼는 것이고 때론 손을 내미는 것이며 때론 그냥 들어주는 일이다. 자비는 크거나 특별한 일이 아닙니다. 내가 먼저 다가가고 상대의 두려움을 이해하려는 그 마음이 이미 자비요 해탈의 시작입니다. 사슴왕의 이야기는 그 뒤로도 부처님의 제자들에게 수없이 전해졌습니다. 전쟁의 소문이 돌 때마다, 욕심이 커질 때마다, 누군가가 분노에 휩싸일 때마다 이 이야기는 조용히 속삭였습니다. 자비는 약함이 아니다. 그것은 가장 강한 자만이 가질 수 있는 용기다. 그리고 오늘날까지도 이 이야기는 사람들의 마음속에서 잊히지 않고 이어지고 있습니다. 혹시 지금 마음속에 두려움이나 분노가 일렁인다면 사슴왕의 자비를 떠올려 보십시오. 바라나시 숲속에서 울려 퍼졌던 그 따뜻한 눈빛과 부드러운 발걸음이 당신의 마음에도 잔잔한 평화를 전해줄 것입니다. 먼 옛날 히말라야의 깊은 숲속에 황금빛 깃털을 가진 한 거위가 살고 있었습니다. 이 거위는 전생의 부처님이었습니다. 거위는 고요한 호수에서 평화롭게 살아가고 있었지만 마음속엔 늘 세상 어딘가에 남겨두고 온 어머니와 두 자매가 떠올랐습니다. 그들은 여전히 가난 속에 살고 있었고 거위는 그들을 돕고 싶은 마음에 인간 세상으로 내려갈 결심을 합니다. 거위는 날개를 퍼덕이며 멀리 날아 마침내 어머니와 자매들이 사는 작은 오두막집에 도착합니다.
처음에는 그들이 자신을 알아보지 못할까 걱정했지만 거위는 부드럽고 따뜻한 목소리로 말합니다. 어머니, 나는 당신의 아들입니다. 전생의 인간이었고 지금은 이 황금빛 깃털을 가진 거위가 되었습니다. 이제부터 제 깃털을 하나씩 드릴 테니 그것으로 생계를 꾸려가십시오. 어머니와 자매들은 놀라고 감동했습니다. 거위는 약속대로 매번 찾아와 깃털을 한 개씩 남겨주었고 그 덕분에 가족은 점차 가난에서 벗어났습니다. 하지만 어느 날 어머니는 탐욕에 눈이 멀어 이렇게 말합니다. 하나씩 받는 것보다 오늘 다 뽑아버리면 더 이상 고생하지 않아도 되겠구나. 그날 어머니는 거위가 잠든 사이 황금 깃털을 모두 뽑아버립니다. 그런데 놀랍게도 그 순간 깃털은 전부 회색으로 변해버렸고 다시는 황금빛을 되찾지 못했습니다. 거위는 상처를 입고 날 수 없게 되었고 깊은 슬픔 속에서 말합니다. 탐욕은 결국 자신이 가진 복마저 사라지게 만듭니다. 적게 받더라도 감사하는 마음이 있을 때 그것이 오래갑니다. 깃털을 모두 잃고 상처 입은 황금거위는 더 이상 하늘을 날 수 없었습니다. 어머니의 손에 입은 상처는 몸보다 마음을 더 깊이 아프게 했습니다. 그러나 거위는 원망하지 않았습니다. 그는 조용히 연못가로 날아가 다시는 황금빛으로 돌아오지 않을 자신의 모습과 마주했습니다. 물가에 앉아있던 그는 하늘을 바라보며 깊은 숨을 내쉬었습니다. 며칠 후 어머니와 자매들은 그를 찾아왔습니다. 거위는 여전히 회색빛 깃털의 푸석푸석한 몸이었고 날개는 축 늘어져 있었습니다. 어머니는 울음을 터뜨리며 말했습니다. 내가 얼마나 어리석었는지 이제야 알겠구나. 널 그렇게 만든 게 나였구나. 용서해다오. 거위는 가만히 그녀를 바라보다 조용히 고개를 끄덕였습니다. 어머니, 당신의 욕심이 아니라 무지가 만든 실수였습니다. 누구나 실수는 할 수 있습니다. 중요한 건 그 뒤에 무엇을 선택하느냐입니다. 그날 이후 거위는 연못가에 머물며 자신처럼 상처 입은 새들과 동물들을 돌보았습니다. 날지 못해도 그는 여전히 누군가를 위로하고 도울 수 있다는 것을 알게 되었습니다. 거위의 자비는 침묵 속에서도 빛났고 그의 삶은 더 깊은 연민과 이해로 채워졌습니다. 연못가에 머물며 조용히 살아가던 거위의 삶은 점차 숲의 다른 생명들에게도 알려졌습니다. 몸은 상처 입었지만 그의 말과 눈빛에는 깊은 평온함이 있었기에 상처 입은 동물들과 외로운 이들이 하나둘 찾아오기 시작했습니다. 다리를 다친 사슴, 가족을 잃고 슬퍼하는 토끼, 외로움에 지친 작은 새들까지 그들은 거위 곁에 모여들었고 거위는 그들을 위해 조용히 이야기해 주었습니다. 상처는 아픔이지만 그 아픔 속에도 배움이 있습니다. 우리가 고통을 겪을 때 그것은 누군가의 고통을 이해할 수 있는 문이 됩니다. 그의 말에 동물들은 조금씩 눈물을 닦고 마음을 회복해 갔습니다. 거위는 자신이 더는 하늘을 날 수 없다는 사실에 슬퍼하지 않았습니다. 날 수 없는 이 땅에서 더 많은 생명을 품을 수 있다는 사실이 그를 기쁘게 했기 때문입니다. 한편 어머니와 자매들도 매일 연못가를 찾아와 거위와 시간을 보냈습니다. 처음엔 죄책감에 고개를 들지 못했지만 거위는 그들에게도 다시 따뜻한 미소를 나누었습니다. 사랑은 조건 없이 주는 것이며 용서는 사랑보다 더 깊은 자비입니다. 그의 자비는 한때 탐욕으로 어두워졌던 가족의 마음을 서서히 밝히기 시작했습니다. 어머니는 다시는 욕심을 내지 않았고 자매들은 마을 사람들과 어려운 이웃을 돕기 시작했습니다. 거위는 황금 깃털을 잃었지만 훨씬 더 고귀한 것을 얻게 되었습니다. 그것은 용서와 자비의 마음, 그리고 다른 이의 아픔에 함께 울어주는 연민의 눈이었습니다. 시간이 흘렀습니다.
연못가의 작은 숲에는 이제 평화가 깃들었고 거위를 중심으로 모인 생명들은 서로를 돌보며 살아가고 있었습니다. 거위는 매일 아침 해 뜨는 시간에 호숫가에 나와 조용히 하늘을 바라보곤 했습니다. 날 수 없다는 현실은 여전히 아픔이었지만 그는 그 고통을 통해 더 넓은 연민을 배웠고 그 마음으로 더 많은 이들을 품었습니다. 그러던 어느 날 숲에 사는 오래된 거북이가 거위에게 다가와 말했습니다. 황금거위여, 나는 내 자비를 오래 지켜보았다. 내 안에는 더 이상 슬픔이 아니라 진리가 흐르고 있구나. 거위는 조용히 고개를 끄덕였습니다. 상처는 남았지만 그 안에 사랑을 심었습니다. 나도 나를 다치게 한 이들도 이제는 용서했고 나 자신도 용서했습니다. 거북이는 미소를 지으며 말했습니다. 그렇다면 이제 이 숲을 넘어 저 산 너머의 세상에도 너의 자비를 전해야 하지 않겠느냐? 그 말에 거위는 잠시 눈을 감았습니다. 그리고 이내 고요히 대답했습니다. 날 수는 없지만 걷는 마음으로도 길은 열리겠지요. 내 몸이 아니라 마음이 가는 것이니까요. 그날 밤 거위는 가족과 친구들 앞에 섰습니다. 어머니는 그의 말을 듣고 조용히 눈물을 훔쳤고 자매들은 그의 발 아래 무릎을 꿇었습니다. 당신은 우리의 죄를 자비로 품어주었어요. 이제 우리가 그 자비를 이어갈게요. 당신이 떠나도 이 숲은 여전히 당신의 연못입니다. 거위는 미소 지으며 말했습니다. 나는 떠나는 것이 아니라 너희의 마음속에 남는 것이다. 자비는 내 몸이 아니라 너희의 삶으로 전해지길 바란다. 그리하여 황금거위는 다시 길을 나섰습니다. 날개는 여전히 상처 입었지만 마음은 구름처럼 가벼웠습니다. 그가 지나가는 곳마다 상처 입은 이들은 그의 눈빛에서 위로를 받았고 그의 침묵 속에서 사랑을 느꼈습니다. 그 길은 멀고 험했지만 황금거위의 발자국은 하나의 가르침이 되어 사람들의 마음에 남았습니다. 그는 황금빛 깃털을 다시 갖게 되진 않았지만 훨씬 더 귀한 것을 남기며 사라졌습니다. 그리고 이 이야기는 지금도 속삭입니다. 진정한 황금은 깃털이 아니라 상처 속에서 피어난 자비입니다. 황금거위는 날개를 접은 채 천천히 숲을 지나 산을 넘었습니다. 그는 걷듯이 마음으로 길을 냈고 그 길 위에서 상처 입은 존재들을 만났습니다. 가시덤불에 찔려 울던 여우, 무리에서 버림받은 늙은 코끼리, 세상을 원망하던 인간 아이. 거위는 그들에게 조용히 다가가 말했습니다. 세상은 때로 우리를 깊이 다치게 하지만 그 상처 속에서도 여전히 사랑할 수 있다면 그 마음은 누구보다 강한 것이다. 그의 말은 위로가 되었고 그의 눈빛은 용기가 되었습니다. 그리고 마침내 거위는 한 마을에 도착했습니다. 그곳 사람들은 가난과 다툼 속에 살아가고 있었지만 서로를 탓하며 마음의 벽만 쌓아가고 있었습니다. 거위는 말없이 그 마을의 연못가에 자리를 잡았습니다. 사람들은 처음엔 그를 이상하게 여겼지만 점차 아이들이 먼저 다가오기 시작했고 어른들도 조용히 그의 곁에 앉기 시작했습니다. 말은 없었지만 그의 존재는 따뜻했습니다. 그가 들려주는 짧은 이야기 속엔 자신을 용서하는 법, 남을 원망하지 않는 법, 슬픔을 품고 사는 법이 담겨 있었습니다. 어느 날 밤 한 아이가 물었습니다. 당신은 왜 날지도 못하면서 이렇게 멀리까지 왔나요? 거위는 하늘을 바라보다가 말했습니다. 날 수는 없지만 자비는 바람처럼 흘러가야 하거든. 한자리에만 머물러선 상처 입은 이들을 다 만날 수 없으니까. 그날 이후 거위의 이야기는 마을 사람들의 가슴에 깊이 새겨졌고 그들은 더 이상 서로를 미워하지 않았습니다. 하지만 어느 날 거위는 조용히 연못가에서 눈을 감았습니다. 그의 숨결은 멎었지만 그의 자비는 여전히 연못가에 머물렀고 그를 기억한 사람들은 그의 이야기를 아이들에게 들려주기 시작했습니다. 먼 옛날
황금빛 깃털을 가진 거위가 있었단다. 그는 상처 입었지만 그 누구보다 따뜻한 마음으로 세상을 품고 떠났지. 시간이 지나고 그 거위의 전설은 불을 밝히는 등불이 되었고 그 등불은 어둠 속에서도 사람들의 마음을 조명했습니다. 그리고 그 자비는 지금도 어디선가 새로운 생명 속에서 다시 피어나고 있습니다. 진정한 황금은 깃털이 아니라 누군가의 고통을 함께 안아주는 마음임을 그 거위는 우리에게 남겨주었습니다. 먼 옛날 울창한 숲속에 고요한 연못이 있었습니다. 그 연못 가장자리에는 지혜롭고 자비로운 사슴왕이 살고 있었지요. 그는 모든 동물들의 존경을 받는 존재였고 부처님의 전생 모습이었습니다. 어느 날 그 연못 근처의 나무 위에는 재치 넘치고 말 많은 원숭이가 이사왔습니다. 그는 재빠르고 익살맞은 성격으로 금세 동물들 사이에서 인기를 끌었죠. 사슴왕도 그와 인사를 나누었고 두 생명은 점점 가까워졌습니다. 처음에는 사슴왕과 원숭이는 서로 다른 성격 때문에 잘 어울리지 못했지만 시간이 지나며 서로의 다름을 이해하고 진심을 나누는 친구가 되었습니다. 사슴왕은 지혜로 조언해 주었고 원숭이는 웃음으로 사슴왕을 위로해 주었지요. 그러던 어느 해 이 숲에 가뭄이 찾아왔습니다. 연못에 물이 마르기 시작했고 초목도 말라가기 시작했습니다. 동물들은 점점 연못가에 모여들었고 물을 두고 작은 다툼도 벌어졌습니다. 그때 사슴왕은 말했습니다. 이 연못은 모두의 것입니다. 서로 양보하고 함께 이겨냅시다. 그는 자신이 마실 몫의 물도 다른 약한 동물들에게 양보했지요. 그 모습을 보며 원숭이는 감동했습니다. 하지만 한편으로는 속으로 이렇게 생각했지요. 사슴왕은 모두에게 존경받는다. 나도 저런 존재가 되고 싶어. 그런데 저 자리를 내가 차지할 수도 있지 않을까? 조용한 질투가 마음 한구석에서 피어나기 시작했습니다. 숲의 가뭄이 계속되자 연못의 물은 점점 줄어들었습니다. 사슴왕은 여전히 모든 동물들을 돌보며 자신을 희생했지만 원숭이의 마음속엔 점점 더 깊은 욕망이 자라났습니다. 다들 사슴왕만 따른다. 나라고 못할 게 뭐야? 말 잘하고 재치 있는 내가 나서면 더 잘 이끌 수 있어. 그러던 어느 날 원숭이는 숲의 동물들을 몰래 불러 모았습니다. 사슴왕은 착하지만 너무 소극적이야. 가뭄처럼 위기일 땐 강하게 이끌 수 있는 지도자가 필요하지 않을까? 몇몇 동물들이 고개를 끄덕이자 원숭이는 더욱 자신감을 얻었습니다. 내가 나서서 이 숲을 이끌겠다. 물도 공정하게 나누고 위험한 지역은 내가 직접 조사할게. 원숭이는 점점 더 많은 동물들의 마음을 사로잡았고 마침내 일부는 사슴왕 대신 그를 따르기 시작했습니다. 이 소식을 들은 사슴왕은 조용히 고개를 끄덕였습니다. 그는 원숭이를 탓하지 않았고 반격하지도 않았습니다. 그저 그를 지켜보며 말없이 미소 지을 뿐이었죠. 며칠 후 원숭이는 자신을 따르는 무리와 함께 숲의 다른 연못을 찾아 떠났습니다. 그는 사슴왕에게 이렇게 말했습니다. 지금까지 고마웠소. 하지만 이젠 내가 이끄는 길이 더 낫다고 믿소. 사슴왕은 담담히 대답했습니다. 그래, 너의 길을 가거라. 다만 물이 있다고 모두 평온한 것은 아니란다. 처음에는 모든 것이 잘 풀리는 듯 보였습니다. 새 연못, 새 물이, 새 질서. 하지만 원숭이는 곧 깨닫기 시작했습니다. 자신이 짊어진 지도자라는 이름이 생각보다 무겁다는 것을요. 그는 매일 불평을 듣고 다툼을 조율하며 마음이 점점 지쳐갔습니다. 그러다 문득 사슴왕의 얼굴이 떠올랐습니다. 늘 침묵 속에서 모두를 품던 그 눈빛. 나는 그저 인기를 원했던 걸까? 사슴왕은 나보다 말은 적었지만 마음은 훨씬 넓었지. 원숭이는 자신이 놓친 어떤 본질을 느끼기 시작했습니다.
하지만 이제 돌아가기엔 너무 늦었다고 생각했죠. 한 달이 지나자 원숭이 무리가 옮겨간 연못은 말라가기 시작했습니다. 처음엔 물이 넉넉해 보였지만 아무도 관리하지 않고 모두가 먼저 마시려 했기에 연못은 순식간에 바닥을 드러냈습니다. 동물들은 점점 불안해졌고 원숭이를 향한 불만이 터져나오기 시작했습니다. 이게 네가 말하던 안전한 곳이냐? 사슴왕은 가난했지만 늘 나누었는데 너는 통제만 하잖아. 원숭이는 당황했습니다. 나는 모두를 잘 살게 하려고 한 것뿐인데 왜 아무도 내 마음을 몰라주지? 그 시각 원래 숲에 남아있던 사슴왕은 가뭄 속에서도 연못 주변을 정리하고 새벽이면 이슬을 모아 아픈 동물의 입에 흘려주었습니다. 자신을 떠난 이들을 원망하지 않았고 남아있는 생명 하나하나를 소중히 여겼습니다. 그러던 어느 날 한 마리 다람쥐가 몰래 사슴왕을 찾아왔습니다. 원숭이 무리의 연못이 말랐어요. 모두가 갈 곳을 잃고 떠돌고 있어요. 사슴왕은 고요하게 눈을 감았습니다. 그리고 다람쥐에게 말했습니다. 모두 데려오렴. 갈라졌던 마음도 다시 만날 수 있다면 그것 또한 인연이지. 며칠 뒤 원숭이 무리와 함께 떠났던 동물들이 하나둘씩 사슴왕이 있는 연못가로 돌아오기 시작했습니다. 원숭이 역시 망설이다가 조용히 숲길을 걸어왔습니다. 사슴왕은 말없이 그를 마주했습니다. 한참을 침묵한 뒤 원숭이가 고개를 숙였습니다. 나는 당신처럼 될 수 없었습니다. 사슴왕은 부드럽게 말했습니다. 내가 너였더라도 같은 실수를 했을 거야. 실수보다 중요한 건 그걸 깨닫고 돌아오는 용기란다. 원숭이는 그제야 참았던 눈물을 흘렸습니다. 그날부터 사슴왕과 원숭이는 함께 숲을 돌보았습니다. 서로 다름을 인정하며 각자의 방식으로 생명을 품었습니다. 시간이 흐르며 숲은 다시 평온을 되찾았습니다. 사슴왕과 원숭이는 함께 연못가를 돌보고 매일 아침마다 숲의 모든 동물들과 안부를 나눴습니다. 하지만 둘은 같은 길을 걷고 있어도 마음 깊은 곳엔 서로 다른 물결이 있었습니다. 원숭이는 여전히 자신의 실패를 잊지 못했습니다. 밤이면 홀로 나무 위에 앉아 가뭄이던 시절을 떠올리며 속으로 되뇌었습니다. 나는 욕심이 많았던 걸까? 아니면 너무 미련했던 걸까? 그런 그의 모습을 지켜보던 사슴왕은 어느 날 다가가 말했습니다. 네가 했던 선택도 그 선택으로 겪은 고통도 모두가 이 숲에 필요한 시간이었단다. 원숭이는 조용히 물었습니다. 그런 나를 왜 용서하셨습니까? 사슴왕은 연못을 바라보며 대답했습니다. 리더는 완벽해서 존경받는 게 아니란다. 자신의 실수를 받아들이고 그 실수에서 다른 생명을 품을 수 있는 자가 진정한 지도자지. 그 말은 원숭이의 마음에 깊은 울림이 되었습니다. 그날 밤 원숭이는 사슴왕의 곁에 앉아 조용히 말했습니다. 앞으로 내가 배운 것을 다른 이들에게 전하고 싶습니다. 그 순간 연못 위로 작은 물결이 일더니 이슬처럼 맑은 달빛이 두 존재를 감싸 안았습니다. 그 후로 사슴왕은 숲의 평화를 지키며 머물렀고 원숭이는 먼 마을과 숲을 다니며 자신이 겪은 실수와 깨달음을 나누었습니다. 그가 떠날 때 사슴왕은 마지막으로 이렇게 말했습니다. 자비는 실패를 덮는 것이 아니라 그 실패 위에 새로운 희망을 짓는 일이란다. 숲은 계절을 거듭하며 상처와 화해, 슬픔과 기쁨을 품은 채 살아갔고 그 안에서 두 존재의 자비는 긴 세월 동안 이야기로 전해졌습니다. 깊은 숲이 있었습니다. 울창한 나무들 사이로 아침 햇살이 스며들고 맑은 샘물은 노랫소리처럼 흐르고 있었죠. 그 숲엔 수많은 생명들이 살고 있었고 특히 커다란 반얀 나무 위에는 수백 마리의 앵무새 무리가 평화롭게 살고 있었습니다. 그 무리의 우두머리는 지혜롭고 용감한 앵무새 한 마리였습니다.
힘이 세거나 깃털이 특별한 것도 아니었습니다. 하지만 그는 언제나 남을 먼저 생각했고 무리의 아픔에 누구보다 귀 기울였습니다. 그 앵무새는 부처님의 전생이었습니다. 어느 날 마른 번개 하나가 숲 한가운데의 나무에 떨어졌습니다. 그 불씨는 곧 마른 낙엽으로 옮겨 붙었고 바람을 타고 숲은 걷잡을 수 없이 타들어가기 시작했습니다. 숲에 살던 동물들은 혼비백산에 도망쳤고 앵무새 무리도 하늘로 날아올랐습니다. 하지만 한 마리 앵무새는 떠나지 않았습니다. 불이 번지는 방향을 뚫고 날아다니며 날개 끝으로 물을 실어 나르기 시작했습니다. 내 집이 여기인데 어찌 두고만 볼 수 있겠는가. 그 모습은 그저 작고 연약한 날갯짓이었지만 그 진심은 하늘 위까지 닿았고 세상을 내려다보던 신들은 놀라워하며 그를 바라보았죠. 이 이야기의 다음 장면은 단순한 기적을 넘는 감동이 기다리고 있습니다. 타오르는 불길 속에서 작은 앵무새는 끊임없이 날아다녔습니다. 불 위에 물 한 방울, 그 물로 거대한 불을 끄려는 무모하고도 아름다운 시도였습니다. 숲은 이미 절반 이상 불타고 있었고 앵무새의 깃털은 검게 그슬렸습니다. 날개는 뜨거운 열기에 지쳐 무거워졌지만 그는 단 한 번도 멈추지 않았습니다. 하늘 위, 그 모습을 바라보던 신들이 말했습니다. 어리석은 짓이다. 저 작은 새가 어찌 이 거대한 불을 끌 수 있겠는가. 그때 하늘의 신 중 한 명이 앵무새 앞으로 내려왔습니다. 찬란한 빛을 내뿜는 신은 말했죠. 그대여, 무슨 이유로 이토록 헛된 노력을 하느냐? 이 숲은 이미 끝났다. 도망쳐라. 살아야 할 것 아닌가. 하지만 앵무새는 고개를 들고 대답했습니다. 이 숲은 나의 집입니다. 나무도 풀도 이웃도 모두가 나와 함께 살아온 생명입니다. 내가 할 수 있는 일이 작더라도 나는 도망치지 않을 것입니다. 신은 말문이 막혔습니다. 그는 앵무새의 작지만 강한 마음에 감복하였습니다. 그 순간 신은 허공에 손을 뻗었고 커다란 구름이 모여들기 시작했습니다. 거대한 비가 내렸고 숲을 삼키던 불은 이내 꺼져갔습니다. 앵무새는 지쳐 바닥에 쓰러졌지만 그의 눈빛은 여전히 맑았습니다. 숲은 다시 살아났고 앵무새는 그날 이후 모든 동물들의 존경을 받는 지혜로운 수호자가 되었습니다. 깊은 숲이 황량하게 타버린 후 남은 것은 재와 고통뿐이었습니다. 앵무새는 홀로 숲을 떠나지 못한 친구들을 생각하며 하늘을 돌고 또 돌았습니다. 그러던 어느 순간 하늘에서 찬란한 빛이 내려앉았습니다. 그 빛은 바로 천상계의 신 범천이었습니다. 범천은 앵무새에게 물었습니다. 작은 새야, 왜 너 혼자 이 숲을 지키려 애쓰는 것이냐? 앵무새는 말했습니다. 이 숲은 나의 고향이며 내가 사랑한 모든 생명이 있는 곳입니다. 내가 어떻게 등을 돌릴 수 있겠습니까? 그 말에 감동한 범천은 손가락 하나를 들어 황폐한 숲을 가리켰습니다. 그러자 기적처럼 불탄 나무들이 다시 푸르게 살아났고 타버린 동물들의 터전이 되살아났습니다. 앵무새의 작은 날갯짓과 한마음의 간절한 정성이 온 숲을 되살린 것입니다. 이 앵무새는 바로 수많은 생을 거쳐 중생을 위해 헌신한 부처님의 전생 중 하나였습니다. 그분의 자비는 자신의 안위보다 타인의 고통을 먼저 헤아렸고 그 마음이 신도 움직인 것입니다. 불행과 고통이 가득한 세상이라 해도 작은 자비 하나가 세상을 바꿀 수 있습니다.